หน่อไม้เคิ่งหม้อทุกคน แซ่บๆ ทุกคน เฮ็ดเองทุกคน แซ่บๆ นำกันเด้อทุกคน หอมๆ ขนาดทุกคน ใส่กระดูกอ่อนทุกคน กระดูกหมู แล้วก็มีใส่เห็ดทุกคน ใส่ผักขาทุกคน หอมๆ ทุกคน หอมผักขาขนาดเลย นึกว่าชะอมทุกคน หอมๆ ทุกคน แซ่บๆ นำกันเด้อทุกคน เบิ่งตอนต่อไปกันเลย มานำกันเด้อทุกคน แซ่บๆ ทุกคน หน่อไม้ซื้อมาจากตลาดทุกคน แกงใส่กระดูกหมูทุกคน แล้วก็มีใส่เห็ดนะทุกคน มีใส่ผักขานะทุกคนเนาะ ชะอมหรือว่า ใส่ผักขานะทุกคน แซ่บๆ ทุกคน แซ่บๆ นำกันเด้อทุกคน แกงหน่อไม้ด้วยกันนะครับทุกคน ตอนเย็นแซ่บๆ ทุกคน เบิ่งตอนต่อไปกันเลย สวัสดี พบกับบรรยากาศพี่น้อง นำกันเด้อทุกคน แกงหน่อไม้ทุกคน ก็เฮ็ดบดหนึ่งตัว นัวเนาะ คือบ่อยากนัวเลย อันหน่อไม้เพิ่มแซ่บ ลองสดมันนัวอยู่ไปเลย นัว แกงหน่อไม้นำกันเด้อทุกคน แซ่บๆ นำกัน เวลาเบิ่งก็ฝากกดไลค์ กดแชร์ ซับสไครบ์ เป็นกำลังใจคลิปต่อไปเด้อทุกคน ข้าวนำกัน แกงหน่อไม้อาหารบ้านๆ ทุกคน อาหารบ้านๆ เฮาแซ่บๆ ทุกคน แกงหน่อไม้แซ่บ แซ่บๆ นำกันเด้อทุกคน แกงหน่อไม้แซ่บๆ แกงหน่อไม้แซ่บๆ ทุกคน หอมผักขาทุกคน หอมผักขา หอม แซ่บๆ นำกันเด้อทุกคน คำใหญ่นำกัน ใส่กระดูกอ่อน มันจะแซ่บ เบิ่งกันตอนต่อไป แกงหน่อไม้นำกันเด้อ แซ่บๆ คนเฮ็ดเอง คนแซ่บๆ นำกัน ข้าวนำกันเด้อทุกคน แซ่บๆ คนแกงหน่อไม้ทุกคน แซ่บๆ นำกันเด้อ แซ่บๆ คน ใส่หลายอย่างคน หอม หอมผักขาทุกคน แซ่บ ใส่เห็ดบดเนี่ยทุกคน ใส่กระดูกอ่อนทุกคน กระดูกหมู โอ้ มันครับ นัว แซ่บๆ ทุกคน เห็ดนางฟ้าก็แซ่บๆ ใส่เห็ดบดนะคน เห็ดบดฝากมาจากบ้าน เห็ดบดแห้ง ลูกอ่อนทุกคน แกงหน่อไม้ทุกคน แซ่บๆ เอา แซ่บๆ กัน แซ่บหลายทุกคน แกงหน่อไม้ แซ่บๆ นำกันเด้อทุกคน กำลังแกงฮ้อนๆ ทุกคน เห็ดฮูลีทุกคน แล้วก็เห็ดหูหนูทุกคน เห็ดบ่คือกัน แซ่บๆ คนมักกินทุกคน แกงเห็ด แกงหน่อไม้ใส่เห็ด แซ่บทุกคน แซ่บๆ กันเด้อทุกคน กินข้าวนำกัน คือจักจั่นหอมทุกคน จักจั่น เสียงนกทุกคน นกหลายมาเลย แกงหน่อไม้แซ่บๆ ทุกคน ข้าวนำกันเด้อทุกคน บ่ว่าทางในทางต่างประเทศทุกคน บ่ว่าฝั่งไทยและฝั่งลาวก็แซ่บๆ นำกันเด้อ แกงหน่อไม้ อาหารบ้านๆ เฮาทุกคน แซ่บๆ นกหลายคนอยู่หลังบ้าน แซ่บๆ มา กระดูกอ่อนทุกคน กันมากๆ แซ่บ กินหลายใส่มือเด้อทุกคน แซ่บๆ กัน ขอตัวลงก่อนทุกคน เดี๋ยวเจอกันคลิปหน้าทุกคน ขอบคุณที่เข้ามาให้กำลังใจนำกันเด้อทุกคน บ๊ายบายทุกคน